ও কুদ্দুস। জি ভাই। ও, তুমারে যে কইছলাম, ইটা অইছে নি? জি, অইছে না। অইছে না? আচ্ছা, যাও, পাইমু নে। ওরে ফুলবানু, অমুক আছে। ও বাড়ির তুমার চাচা আইছে। দেখছি তো। যাও, দুই কাপ চা লইয়া আও। আচ্ছা, যাইরাম। যাও। কান্তিরা ভাই, হুনলাম তুমার কুড় একটা বুলে হাওরর হিস্তায়। অয়, অয়। কেনে বারো ভাই? গাড়তেরা ভাই, আমার কিছু মাটির দরকার আছিল। তুমার কুড় যখন হিসাইরায়, অখান থাকি আমার কিছু মাটি দিলে আমার একটু সুবিধা অয় আর কি। রূপা ভাই, মাটি নিবায় নে, বুঝছো নি? ওরে চা লইয়া আইলে না নিবো। ও গাড়তেরা ভাই, চা আর খাইরাম না, যাইগি অনকু। আইয়া কষ্ট উষ্ট করলায় না? না, না, কষ্ট নাই। ওই বেটি ফুলবানু। জি। এ বেটি, মাইনষর সামনে মোবাইল টিপাইয়া গেলায়, ইগু মাইনষে বালা কইবো নি? আমি কিতা মাইনষর ঘরর খাই নি? আমার লগে খালি লাগালাগি। আমার ঘরো তো খাও, আমি কইলাম চার কথা, চা দিলায় না কেনে? বেটা বেটার দরকারে আইছইন, তানরে আবার চা দেওয়া লাগবো নি? আমি ঠাক্কু ভাইর বইন। ও বেটি, তুমার মা বাপর লগে অলান মাততায় নি গো মাই? কেনে ইলান মাততাম? আমি আমার মা বাপর একমাত্র ফুড়ি, আমার ঠাক্কু ভাইর একমাত্র বইন। আমারে ইকানোর বেতা ইকানো নিতে দিছইন না। আপনে খালি বেশি বেশি মাতইন, খালি আমার লগে লাগালাগি। অত টাটা ফালাই দিছইন, মায়া করি করি মাথার উপরে তুলি লিছইন। আমার ঘর সংসারো মাইর লাগাই দিছইন। এরে হুনরায় নি? আমার আব্বা কয়, আমি আমার মা বাপর শাসন ছাড়া ফুড়ি, আমার ভাইয়র শাসন ছাড়া বইন। আমার লগে খালি লাগালাগি। আমার আব্বা, তুমার কিতা? তুমার আব্বায় আমার মা বাপ তুলিয়া গাইল্লাইন, আর তুমি কইরায় আমার কিতা? এরে, আমি কইলাম মানে বালা করছইন, খালি কইরাম না, অউ কথার লাগি। ই শিক্ষা আমি পাইছি না। তুমার আব্বা আমার আব্বা নায় নি, তুমার ভাই আমার ভাই নায় নি। তুমি কইরায় তুমার আব্বায় কইছে। আমি ইখান কইলাম নে? ঘরো আইয়া হামাইতে তো অখানউ কইলায়, আর কিতা কইলায়? এরে, আমি ইতা মাতৌ তো নায়। আমারে নিয়া আমার বাপর বাড়ি 4 দিনর লাগি দিয়াও। তুমি কিতা বন্ধ আছো নি? বাড়িতেও তো দেখরাম আছো। আমরার বাড়ির কথা কইরাম। আর ইখান কার বাড়ি? ওই, ইখান আমরার বাড়ি। আমি আমার বাপর বাড়িত যাইতাম। আব্বারে কও, আব্বায় দিলে যাইমু। লইয়া যাইমু আব্বায় দিলে। খালি আব্বা, আব্বা। হেদিনও কইলাম আয় ওই যাই মার্কেটো। হো আব্বা। আজকে কইলাম আমার বাড়িত যাই। হো আব্বা। ছোট রইছো নি আপু? ছোট রইছো তে বিয়া করছো না। বাপর লঙ্গি ধরি বই থাকলায় না খালি। খালি আমার লগে লাগালাগি। আমি যাইলাম আব্বার কাছে। গিয়া কইয়া যাইমু কি? যাও, তুমার গেছে বড় অইতাম পারি, মা বাবার গেছে কুনুদিন ফুরুতা বড় অয় নি। তুমি তো শাসন ছাড়াও নায় বড় অইছো, বুঝছো নি? এর লাগি অইলা, আমরা তো ইলা বড় অইছি না, আমরা আমরার মা বাপর শাসন লইয়া বড় অইছি। হেই কইলে অউ জাগাত উবাই রইছি, ওবায় যা, ওবায় গেছি, ওবায় আয়, ওবায় আইছি। অলা শাসন ছাড়া আমরা বড় অইছি না। আব্বা, আমি বাড়িত যাইতাম। অউ ঘরো বেজাল অইলো, বাপর বাড়ি দেওয়া ঠিক অইবো নি? এ ঠিক, কাইল যাইবায় নে। আমার আজকে যাওয়া জরুরি, আমার আজকে যাইতে অইবো। আমি যে কথা কই, চিন্তা ভাবনা করি কই, কাইল যাইবায়। আমি আজকে যাইমু, আমারে না করিয়া লাভ অইতো না। আমার লগে খালি লাগালাগি। আমিও ঠাকু ভাইর বইন, জিগাইছে করি মনো করইন না যেন আমি দুর্বল। যাইরাম, আমার বাড়িত কিতা কমতি উমতি আছে না কিতা? না করলাম, দেইতো না, তো রই গেল কি? আমার বালা বংশর চুন কালি লাগাই দিল রে। আব্বা আজকে ঠাকুভাই বাড়িত। কিতা বা শুক্র আলী ভাই, কিতা চিন্তা করো? হুনলাম ভাবি বেলে গেছইন গিয়া, হাছা নি? হুনছো, ঠিকউ আছে। অখন চিন্তা কররাম বিয়া আরো খান করতাম। আর ফুড়িগু তো অলা অইতো আর কি, হকলর উপরে অইতো। কেউ ইগুরে দেখতো পারতো না, কেউ ইগুরে মায়া করতো না। অউ কিতা কও বা, মানুষে হকলর মায়ার ফুড়ি তুকায়। আর মাতিস না, মায়ার ফুড়ি বিয়া করিয়া আমার ইজ্জত গেল। চিন্তা করে না শুক্র আলী ভাই, মানষে ইতা বুঝইন। ই ঘরো বেটিন্তে না খাইতো পারে, তে কুন ঘরো খাইতো? ঠিক আছে নি? যাইরাম গিয়া আমি। বুঝছো নি? আচ্ছা। আর চিন্তা করিও না। আচ্ছা, যা। যা। জমির আলী নি বা? কই যাইতায়? দোকানো যাইতাম। ও চাচা, শুক্র আলী ভাইর লগে রাস্তাত দেখা অইছে, তাইন বড় টেনশনো আছইন। থাকবো না নি বা? মাথা আছে যার, বেদনা আছে তার। আমি নিজেও শুক্র আলীর বউরে লইয়া টেনশনো আছি। কেনে বা চাচা, আপনে টেনশন করতা কেনে? ওই আমি হিদিন গেছলাম গাটছেরা ভাইর বাড়ি। তো যাওয়ার পরে আর কি দেখলাম যে গাটছেরা ভাইর ফুয়ার বউ যে, গাটছেরা ভাইয়ে কইছলা চার কথা। আসলে আমি নিজেও দেখছি, এ বেচারা শরমে মরমে কিচ্ছু কইতা পাররা না, কিন্তু বেটিয়ে তো মোবাইল লইয়া বড় ব্যস্ত। ই যে অবস্থা দেখলাম, বাদে আমি চাও খাইছি না রে ভাই। মাটি দিছইন গাটছেরা ভাইয়ে, ঠিক আছে, চাও খাইছি না, আমিও আইচ্ছা কই গাটছেরা ভাইয়ে শরম পাইলিবা, বুঝছো নি? চাচা, অউ ঘরো অলা কারবার চলের নি? অউ চললো নি, ই ঘর তো উন্মুক্ত নায়, বুঝছো নি? এর লাগি বেটি বেটির মতে মতে চলে। কত সুন্দর একটা পরিবারো আইছি, কারণ হি পরিবারর মতো শাসন তো ই বেটি পাইছে না মনে হয়, এর লাগি দেখো ঠিকছে না, এর লাগি তো গেল কি বেটি। দেখলাম। আচ্ছা, যাও, আচ্ছা, আচ্ছা। তে যাই। দোকানো যাও তুমি। ওকে, আসসালামু আলাইকুম। আইও, কুদ্দুস। ও কুদ্দুস। ও নুর মিয়া নানি? ও, ওই, ওই নুর মিয়া। ও নুর মিয়া, ওই দিয়া আছো নি, ওই দিয়া আছো। ওই, ওই, ওই। কিতা বা, ভালা আছো নি? ওই চাচা, ভালা আছি, কিতা খবর, ভালা আছি। ভালা আছি। চাচা, কউক্কা কিতা? জি অয় চাচা, গাঁওর মাঝে কুটুমিতা করছি, কিন্তু জানিয়াও। তারার আসলে অত মোটা ফ্যামিলি আছে। আইজ অতদিন অইগেছে, এত বছর গেছে, এত যুগ গেছে, আমরা তো আইজ পর্যন্ত কুনু কিচ্ছু হুনছি না এরকম। কিন্তু এখন তারার পরিবারো মাত্র দুই তিনজন মানুষ, অনকু ইতা কিতা হুনি রে বা। আসলে নিজর গেছে কিলা লাখান লাগে রে বা জিনিসটা। ভালা একটা পরিবার তারার, আর এর মাঝে অনকু হঠাৎ করি একটা না একটা যায় ঝামেলা সৃষ্টি অইছে। চাচা, আমি তো লেখাপড়ার চাপে বাইরে আছলাম টাউনো, আর একটু গা ছাড়া আছলাম, আরো বেশি কারণে লই গেছে। তেরা ভাইয়ে কিতা মায়া করইন না নি? করইন। করইন, কিন্তু ইতা আসলে হুরুতার সামনে তাইন দেখাইন না। হুরুতার সামনে ইতা মায়া দেখাইলে হুরুতাইন নষ্ট অইযিবা। বুঝরায় তো আইজ কাইলকুর দুনিয়া। ও বুঝছি চাচা, আর দরকার মনো করলে আপনার লগে যোগাযোগ করমু, আপনে থাকবা। আর যাইগি চাচা এখন। আচ্ছা। আসসালামু আলাইকুম। আও, আও। জমির আলীর লগেও মাতে, মাইনষর লগেও মাতে, বিয়া আরোখানও করি দিত। আও কাইসকু। শুকুর আলী কই গেল? আও, বালারে লইয়া সকলে খাইতো পারে, বাদরে লইয়া কয়জনে খাইতো পারে? আমার ফুয়ার বউ বালা। এ বেটা খাড়ো, তুমি বুলে বিয়া আরোখান করি দিতে, মাইনষর গেছে মাতামাতি করো, হ্যাঁ? জি না, আমি অউ জমির আলীর লগে ঢং করছিলাম, ঢং করি ইখান কইছিলাম। দূর হ বেটা, ইতা মাত লইয়া ডঙ্গা ডঙ্গি আছে নি? হ্যাঁ? ইতা মাত মাতিস না, কুরো মিশিং লাগাইস। বুঝছস নি? যা, কুরো মিশিং লাগাইস। তে আমি যাইগি, কালকে নু খালো মেশিন লাগাইবার কথা আছিল। দেখি গিয়া অউ মেশিনর অগুরে গিয়া মাতাইয়া। যা, যা, যা। যাইরাম, যাইরাম। এই দি রে বউ। যা, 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 আই দি, লাগাই দি। এ ফুলবানু, তুই খালি কস বালা বালা, মানষে ইতা কিতা মাতইন? তোর দুষ, তোর দুষ, যেবায় যাই খালি তোর দুষ, তোর দুষ। তুমার কাছেও খালি মানষে আমার নামে অতা অতা কইলায়, আমি বাদ, আমি বাদ। আমি তো আর হুনলাম না আমারে কেউ বাদ কইতে। তুমার সামনে কেউ কইবো নি? রাস্তাঘাটো তো আমি আটাআটি করি, আমারে হুনা লাগে যে কে কয়, কে কয়, "ভাই, তুমার বইনর দুষ, তুমার বইনর দুষ।" দিলাম বালার দায়, অউ আমার বালাই আমার কান্দো আইয়া পড়লায়, কান্দো তারাও তো দিছলাম। তুমার এক মুখ ঘোষণা দিছো না আল্লায়। বালা করে মাতলে কইবে আমি চিল্লাচিল্লি করি, ঠাকু ভাই বালা না। যে বালা মানষর টাইন দিছো বিয়া। দেখলাম তো বালা, তুমার কাছে কেউ বালা নায়। সব দিন অইয়া তুমার আমরা খালা। আর ঠাকু ভাই কইবা বালা। ওই যে বালা, আমি কইছি আইতাম বাড়ি, আমার টেকা কালকে দিবায় নে। ওটা যে বালা, বেশি বালা দেখিও তো মুখর উপরে না করি দিছে, যাওয়া লাগতো না। তুই তারার লগে মাই করিয়াও কস, অউ দিন আইতে, অউ দিন আইতে। বাদর দিন আস্তা কেনে? আমারে তো হন্দি কইতো আর তুলে আমারে মারের সাতার খালি পাইয়া একবার দেখো আইয়া। মাই করলে অউ দিন কস তুই নাইয়ের আইতে, লাগাইয়াও মাই তারার লগে নাইয়ের অওয়ার কথা কস। বাদর দিন আস্তা কেনে? বালা করে মাতলে খালি ঠাকু ভাই বালা না করে আমি চিল্লাচিল্লি করি, এমনে করি নি? দেখিও তো দিছলাম কত বালা দামান, কত বালা ফ্যামিলি। ও ঠাকু ভাই, খাওয়াইতে খাওয়াইতে কিতা তুমি হেরান অই গেছো নি? মানষে তো তুমারে কততাও কইবো। তুমার বইনর নামে মানষে কততা খারাপ খারাপ কইবো। এর লাগি কিতা তুমার বইন বাদ অই গেছে নি? তুমি তুমার বইনরে বড় করছো, তুমার বইনর উপরে তুমার আত্মবিশ্বাস থাকতে অইবো। অত বালা মানষর কাছে দিছো তুমি বিয়া, পাড়া প্রতিবেশী তো কানাকানি করবো। ইখান লইয়া তুমি কিতা পারবায় নি? আমারে খাওয়াইতে খাওয়াইতে যদি হেরান অই যাও, তে কইও আমারে। খালি আমার লগে লাগালাগি। এ, মানষে কিতা বইন বাগনি বিয়া দেয় খাওয়ার অভাবে নি বে? তুই বেশি মায়া পাইয়া উচ্চত নি নাটি গেছত। আর মাতলে তো কইবো ঠাকু ভাই বালা নায়, ঘরো খালি চিল্লাচিল্লি করি, তোর রাস্তাঘাটো আটা যায় না। তোর বিয়া দিয়া বড় বিপদো পড়ছি, কুনু অনুকূল হয় না। কইবা নুর ভাই, ঘরো নি? ও, জমির আলী নি, ঘরো আয় ভাই। ঘরো আসিও। কিতা খবর, বালা নি? আয় রে ভাই, আয়, বই। ও। তো কিতা মনো করি আইলা? না, ও ভাই আইছলাম, কই ভাবিরে দেখিয়া যাই। বালা করছো, বালা করছো। নুর মিয়া ভাই, গেছলাম গার্তেরা চাচার গেছে। গিয়া কইছলাম শুক্র আলী ভাইয়ে বিলে আরোখান বিয়া করিলিবা। ইখান হুনিয়া তাইন যে বকাবকি করছইন, বুঝাইতাম পারছি নি? আমি বুঝরাম বা, তালইয়ে শাসন ঠিক রাখিয়া মায়া করইন। অউখান তার মাথাত আছলাম বইনর লগে। আমি মাতলেও কয় ঠাকু ভাই বালা না, তাই আমি বুঝাইতাম পারি না। তুমি এমন এক সময় আইছো। দেখিও, তে আমি দেখলাম গিয়া, আমরারে লাগাইলে লাগাইও। বুঝাইতাম পারছি নি? ওকে। আমি জানতাম গো বইন তোর ভুল একদিন ভাঙবো, কিন্তু এত তাড়াতাড়ি যে ভাঙবো আমি চিন্তা করছি না। যা আমার বুঝটা তোর কামো লাগছে। আর ইলা তো দেওয়া যাইতো না, উবার উপর চাচায়ও কষ্ট করছইন, আবার ও জমির আলীও কষ্ট করছে। আচ্ছা ঠাকু ভাই, তারারে ফোন দিয়া আনিলাও। আর আইজ থাকি আমার লগে লাগালাগি দিন শেষ, আর লাগালাগি অইতো না। আচ্ছা, রুবা চাচার লগে তো মাতছি, এখন জমির আলীরে একটা ফোন দিলে। আমার বাড়িটা। আচ্ছা, ওকে। আচ্ছা, তে আর বারোই যাও, আইও। তারারে হজর পত্র লইতাম, আর ব্যাগেরটা বাইরে গেছে দিলে, আইও। আইও। আইও, আইও। যাই হোক, আপনারা হকলে কিতা বা, শুকুর আলী, কিতা করায়? সালাম আলাইকুম। ভালা আছইন? সালাম আলাইকুম। ভালা আছইন নি ভাইসাব? না, অউ কুরো মেশিন লাগাইতাম আর কি, অউ খুটা কাটতাম। মেশিন বই গেলে। ও আচ্ছা, আচ্ছা। গাঁটছাড়া ভাই কইবা। আচ্ছা, আব্বা আছইন নি ঘরো? এরা ডাক দেও না। ও আব্বা। কিতা অইছে? চাচা আইছে, ভাইসাব আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবা, আব্বা, ভালা নি? বাবা, আব্বা। কিতা ওরা, ভালা আছো? ভালা আছি। কিতা ও মাই, ভালা নি? আসসালামু আলাইকুম আব্বা। জি, ভালা। ওয়ালাইকুম সালাম। এরে, এখন আইলা এখানে। মানুষে কইন যে হুনছো না নি? বাপর বাড়ির ফুলর বিছানাও বালা নায়, জামাইর বাড়ির সেইস বালা, সেইস। আব্বা, হুনরায় নি? আমি আইছি, কইন আমি আইছি হুনি। ওরা, ইতা ওর আছে না? হ্যাঁ? যাও, যাও। খামে চাচা। আগে ধরে গেলা, তুই রাখ, বই, দাও, দাও। ও গাঁটছাড়া ভাই, রাগারাগি কাম নাই করবা। ফুয়ায় ফুয়ার ভুল বুঝতো পারছে, বুঝছো নি? এর লাগি ও দেখো, আমরার সামনে যে সময় কিতা করছো, ফুয়া দৌড় মারি এমনেও ফালাইছে, বুঝছো নি? আর সবতা মোটামুটি তো আটছে, এই শুকুর আলীরে ডাক দেও বা, জমির আলী তুমি। ও শুকুর আলী ভাই। আর নূর ভাই। ও ভাই, আরো বা। ওই আমার বইনও ভুল বুঝতো পারছে, ভুল বুঝিয়া আইছে। এখন যেলা সুন্দর আমার বইন বিদায় লইয়া আপনার বাড়িত। ওই একটু মাথা উঠা আছে, দেন নিজের। আচ্ছা গো, তোমার হৌরে সালাম করো গো, হৌরে সালাম করো তোমার। আচ্ছা। আচ্ছা, সালাম করা লাগতো না। যাও। শুকুর আলী ভাই। শুকুর আলী ভাই, আইও। ওই তোমার জামাইরেও কিতা করো? আইছো। না, ঠিক আছে। হ্যাঁ? আমি ঠিক আছি। সমস্যা নাই। আর নূর ভাই, কার তারা যাউকা করো না কিতা? আর টেনশন করো না। আরে, টেনশন করো না, কিচ্ছু হইতো না। আলহামদুলিল্লাহ, বুঝছো নি? এই, এই কিতা দিত? ও, মোবাইল দাও, মোবাইল। হকতা লইছি, হকতা। বাড়ি গেছে। ও ভাই, বাতাই করিয়া তুলো ভাই, আমরা।